దేశంలో వంట గ్యాస్ సిలిండర్ ధరలు భారీగా పెరిగాయి. గృహ వినియోగ సిలిండర్ ధరను చమురు సంస్థలు 60 రూపాయల మేర పెంచాయి. అర్ధరాత్రి నుంచే కొత్త ధరలు అమల్లోకి వచ్చినట్లు తెలిపాయి. హైదరాబాద్ లో గృహ వినియోగ వంట గ్యాస్ సిలిండర్ ధర 965 రూపాయలకు చేరింది. ఉజ్వల పథకం ద్వారా అందించే సిలిండర్ ధరలు మాత్రం యథాతథంగా కొనసాగుతున్నాయి. మధ్యప్రాచ్యంలో యుద్ధం ప్రభావం దేశీయంగా వంట గ్యాస్ సరఫరాపై పడిన నేపథ్యంలో వంట గ్యాస్ ధరలు భారీగా పెరిగాయి.